아파라. 아니 코를 왜 이렇게 고시죠? 코 좀 안 고시면 안 돼요? 알겠어. 코를 이렇게 했는데도 왜 자꾸 코를 고시죠? 알았어. 아 진짜 잠을 못 자겠어요. 네 여러분들 반갑습니다. 여러분들 공대생입니다. 오늘은 또 제가 어떤 날이를 한번 쳐볼 것이냐. 굉장히 열받는 상황입니다. 앞서 조금 설명을 드렸는데 앉아서 이야기를 좀 천천히 좀 제 슬픈 썰을 좀 풀게요. 제 슬픈 이야기를 좀 앉아서 천천히 들어주세요. 사건의 전말 때는 바야흐로 2018년 11월 19일 지스타 부산 지스타 축제를 구경하기 위해 작비 형이 우리 집에 3일간 묵게 됐습니다. 3일간 묵는 동안 하루도 안 빠지고 저희 둘은 뜨겁게 동침을 하게 됐습니다. 작비 형이 코를 갖다가 그냥 3일 내내 다양한 방법으로 작비 형의 코골이를 멈추려고 노력을 해봤어요. 첫 번째 방법은 무엇이었냐? 코를 막으면은 코를 안 골 것이라고 생각을 했어요. 코를 이렇게 딱 막았어요. 코를 작비 형 코를 이렇게 막았는데 코를 이렇게 코골이를 코를 막으니까 난 세상 태어나서 코골이 하는 사람 많이 봤는데 입꼬리 하는 사람 처음 봤어요. 진짜 그냥 이 망치로 갖다가 입을 빡빡 때려가지고 그냥 뭉개버리고 싶어서 돼지 두루치 본 스파이크 스테이크로 만들어버리고 싶었는데 한 번만 더 참자. 한 번만 더 참자. 영상이라도 한번 찍어보자 하고 오늘의 특별한 실험을 한번 해보려고 합니다. 자기 코 고는 소리를 듣고 보통 잘 일어나지 않잖아요. 이렇게 숨이 막혀서 깨는 거지 절대 자기 코 고는 소리가 이렇게 귀에 들어가서 그게 시끄러워서 깨지는 않아요. 자기 코 고는 소리는 자기 뇌에서 잘 그렇게 인식을 못한다. 그런 제가 가설을 한번 세워봤는데 남이 들었을 때는 겁나 시끄러운데 자기 코 고는 소리는 왜 그렇게 시끄럽게 들려가지고 이렇게 코를 푹 고다가 코 고는 소리 너무 시끄럽잖아. 도저히 잠을 못 자겠는 걸 이라고 인식을 하지 못하고 남에게 피해를 주는 걸 인식을 하지 못하고 계속 지는 척 잘 자고 나는 불면증에 시달려야 되는가. 진짜 사람은 자기 코 고는 소리는 반응을 하지 못할까? 남의 코 고는 소리만 반응을 할까? 뒤졌어 아주 그냥 뒤졌어. 간다. 깜짝이야. 씨발 몰라. 뭐야 이 돼지 소리는. 남의 코 고는 소리는 시끄러운갑네. 자기 코 고는 소리는 안 들리는 것 같더니요. 남의 코 고는 소리는 시끄러운가봐요 작비님. 네? 지금 제가 님 때문에 잠을 못 자고 있는데 남의 코 고는 소리는 시끄럽고 자기 코 고는 소리 안 시끄럽고 님 코 고는 소리도 이렇게 쫙 나가지고 여기로 들어가는데 왜 그 소리에는 안 깨고 제 소리에만 깨세요? 예? 님 때문에 제가 지금 잠을 3일 동안 못 자고 있어요. 바로 코 고는 건 너무 재미없지 않아요 작비님? 주작 좀 그만하시죠. 와 시켰잖아. 해 뜰 때까지 못 자요. 같이 죽어보자. 해 뜰 때까지 못 자요. 같이 죽어보자. 실험 결과 남의 코 고는 소리는 아주 잘 듣습니다. 과연 10분 20분 뒤에 작비 형이 다시 잠들었어요. 작비 형 본인이 코 고는 소리를 들려줬을 때는 과연 깰지 안 깰지 한번 테스트 해보도록 하겠습니다. 이걸 안 깬다고? 뭐야? 힘을 놓지 마요. 형 코에서 들어가는 소리나 여기서 들어가는 소리 어차피 형 귀에 들어가는데 왜 이 소리는 안 끼고 이 소리는 깨냐고. 이게 말이 됩니까? 뭐 하는 거야? 심플 토론 한번 해보자. 자 이렇게 결과론적으로 보시면은 그래도 자기 코 고는 소리가 조금 귀에 듣기 좋은가 봐요. 조금 잘 자더라고요. 근데 확실한 거는 님 오늘 다 잤어요. 님 오늘 다 잤어요. 예?